พี่น้องครับ สวัสดีพี่น้องป้องปายสู่สุคนครับผม ครับผม มื้อนี้เฮาเฮ็ดแนวกินแลงครับผม มื้อนี้เฮาเฮ็ดหมูมะนาวครับผม อ้าว น้ำเดือด น้ำเดือด น้ำร้อนแล้ว เจ๊ปาแล้วสิลวกหมูแล้วครับ หมักแล้วแม่นบ่นี่ หรือว่าบ่ต้องหมัก บ่ หั่น อ๋อ ไว้ เอาแบบ เรียบร้อยแล้ว หั่นแบบ หั่นไว้ซื่อๆ แม่นบ่ แต่ว่าเครื่อง แม่น เฮาปรุงอยู่นี่เอาแม่นบ่ แม่น ตำเครื่องเรียบร้อยแล้ว โอเค เทลงไป ถ้วยมันนี่เลย เอาไว้ก่อน หมูมะนาว ถ้าเอาลวกๆ ก็พอเลยแม่นบ่ แม่น สุกหลายก็แข็งบ่แซ่บ พอดีพอดีพี่น้อง ต้องเนื้อติดมัน อันนี้แบบเนื้อสัน แม่นบ่ เนื้อสะโพกมันค่อยมัน หั่นแบบเต็มคำเต็มคำพี่น้อง ได้ที่ครับ ได้ที่แล้ว ได้ที่แล้วครับ สุกแล้ว ฮะ ตักบาด ใส่ล่ะ นี่ไง กะละมัง ใส่กะละมังได้บ่ แม่น ให้สะเด็ดน้ำก่อน นี่ จวด เรียบร้อยครับผม พี่น้อง ลวกหมู นี่ เครื่องของเฮา ใส่น้ำยำ อยู่นี่ครับ น้ำยำก่อน กระเทียม พริกขี้หนู รากผักชี สิเอาลงราดเลย มะนาว สิเอาไปจิ้มเอา ราดเลย ราดเลยบ่ แม่น ใส่เลย นี่ มา น้ำลายแตกเลย แม่นอีหลีดอก โรยด้วยตะไคร้ ตะไคร้ก็ซอยเรียบร้อยแล้วกับหัวหอม หอมแขก โรยเลยใส่เบิด ใส่หมดเลย จะได้หอมๆ โอ้ย ลืมเปิดไฟพี่น้องเลย มืด เอ้า พวกผักพวกมีเฮาเตรียมไว้เรียบร้อยแล้วพี่น้อง แม่น ปรุงเรียบร้อยแล้ว อุ้ย น้ำ จิบจาน นี่แหละ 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 เทใส่จาน โอ้ย จวดจวด เอ้ย หมูมะนาวสูตรเจ๊ปา ต้องจี๊ดจ๊าด ต้องจี๊ดจ๊าดเลยบ่ จ๊าดเลย เอ้ย คักขนาดพี่น้องเอ้ย สุดยอดเลย ซีโรยหน้า ซีโรยหน้าบ่ โรยหน้าอีหลีผักซี โอ้ย ซีโรยหน้าอีหลี น้ำพริก เด้ ผักสดนี่เตรียมมาเป็นถาดครับผมพี่น้อง อ่ะ ลองชิมสิ ผักสดนี่ บักเขือ บักแข้งนี่มาเต็มเลยครับ บักแตง นี่น้ำพริกกะปิครับผม น้ำพริกกะปิ อันนี้ก็เฮ็ดเองครับผม อันนี้ก็ขาดบ่ได้อยู่แล้วครับผม อันนี้ ปลาแห้ง ปลาหมึกทอด ปลาไอ้หยังนี่ ปลาอะไรก็ บ่แม่น เพิ่นเอิ้นปลาหยังก็เฮ้ย ปลากิกุครับผม แล้วก็มีทอดไข่ ใบชะอมนำ โอ้ มาเด้อ มาเด้อพี่น้อง สวดๆ จวดๆ มากินนำกันครับผม ฟังพิณม่วนๆ ครับ มาเด้อครับเด้อ สวัสดีครับพี่น้องป้องปายสู่ทุกคนครับผม มาครับ กินข้าวแลงนำกันครับผม มื้อนี้เฮามีเมนูหมูมะนาวครับผม สูตรเจ๊ปาเพิ่นครับ เพิ่นเฮ็ด นี่ หมูมะนาวครับผมเนาะ แล้วก็ ำพริกกะปิ ผักสด มาเป็นถาดครับผมพี่น้อง ทั้งผักสด ผักลวก อะยะสินเลย ทั้งหมากแตง ทั้งหมากเขือ หมากแข้ง หมากถั่ว อะยะครับมื้อนี้ ขาดบ่ได้อีกคือเก่า ไข่เจียวชะอม อันนี้ ของคู่กันไข่เจียวชะอมนี่ครับ ไอ้น้ำพริกกะปินี่ เข้ากันคักครับผมนี่ ไข่เจียวชะอมเนาะ ทอดหมึกนี่ขาดบ่ได้ ปลาหมึกแห้งนี่ ปลายี่กุ้งยี่กุ้งนี่มันขาดบ่ได้ครับผม กินซุมื้อละครับเนาะ มา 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 จวดจ้าดนำกันเด้อครับเด้อพี่น้องเด้อ เอามาครับ แซ่บๆ นัวๆ นำกันครับผม ฟังพิณคือเก่า เปิดไอ้ทีวีเบิ่งข่าวพร้อมครับผม เอา จวดแล้วก็ยังสับเลยบัดนี้ คำใหญ่ๆ โลดพี่น้อง คำใหญ่ๆ เลย ที่ปลาเราหั่นคำใหญ่เลยว่ะ คิดนะ สุดยอดเลย น้ำจิ้ม กินกับผักไอ้ ข้าวยังก่อนเนี่ย คะน้า ลืมหน้าลืมหลังเนาะ หน้าสุด ใส่เห็นไว้มันสิกรอบ บ้านนี่บ่กินข้าว ข้าวเหนียว ข้าวเหนียวนี่หุงฮ้อนๆ เอ้ย นึ่งฮ้อนๆ ครับ นี่ พูดถึงทวนนี่ครับ ฮ้อนๆ ผักสดแต่บ่ได้ปั้นจักเทื่อ เรากินอันนี้ก็อิ่ม มา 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 มาเด้อครับเด้อ จวดนำกัน เฮ็ดเวียกเฮ็ดงานแล้ว แล้วก็กินข้าวแลง นี่เตรียมตัวพักผ่อนครับพี่น้อง เจ้าเข้าบ้าน เจ้าเข้าบ้านกันเบิดแล้ว เดี๋ยวเข้าบ้าน ยอดเลย เนื้อหมูลวกพอดีเป๊ะเลย กรอบไหม กินกับคะน้า ตะไคร้ซอย ขอบคุณครับ สุดยอดเลย แซ่บ ใส่น้ำพริกกะปิด้วย จัดจ้านเลย เนาะ อย่างจัดเลย เจ้า ถุง 20 บาทเลย คันผู้ใด คันอัน ไผเบิ่งคลิปที่แล้วที่ผมเอาลงอ่ะ สิเห็นว่าผมไปท่าเรือแหลม ท่าเรือแหลมก็ได้ปลาจิโกะ ปลาหมึก อีกมาตำ ได้กะปิครับผม นี่แหละกะปิ โอ้ย คำบักใหญ่ มันก็ขนาดสดย่างเขาเนาะ คุณบอกแล้วครับ เขาก็แบบ หมูติดมันแซ่บ น้ำมีข้าวเหนียวด้วย เนาะ โอ้ ครับ ไข่ทอดชะอม ซื้อมา 10 บาท มันจะหยอดมันอ่อนๆ ผักกระเดาก็มี ผักบุ้งลวกก็มีครับน้อง ครบทุกอย่างเลย นี่นะ ม่วนหิวเลย หมูนี่ลวกได้พอดี แซ่บบ่ บ่เหนียว บ่หยัง ถ้าลวกโดนมันแข็ง มันสุกแล้วมันเหนียวมันแข็ง เอาไหม ย่างจี๊ดเลย สุดยอดเลย โอ้ หมากแข้ง นี่ตะไคร้ สุดยอดเลย แซ่บเนาะ มันหอมตะไคร้เนาะ พี่น้อง คำบักใหญ่ มะเขือยังอ่อนน่ะ ไปซื้อมาจากตลาดนี่ล่ะ แซ่บเลย อ่อนเนี่ย ป๊อก หวาน คักอีหลี คุณตวนหมูเจ๊ปลา ตอนนี้ครับ เต็มปากเลย แซ่บ ตอนนี้ไง ตอนน้อยยังไม่เก็บไปกิน ยอด ข้างบนโป่งพี่น้องเอ้ย โมงลึก โมงลึก อ๋อ ข้างหน้าแช่เย็นกรอบแห้ง กรอบปุ๊บแล้ว มีจานเลยอ่ะ กรอบ กรอบ แต่ละแผ่น ยังบ่สะใจเนี่ย เอาจิ้มมันอีก หมูกะปิวะ เข้ากันเสยแล้ว เข้ากันเสยพี่น้อง หมูกะปิ สุดยอดเลย คำโป่งๆ พี่น้องเอ้ย โป่งเลย เผ็ดเลย ผักกระเดา าหมึกก่อน น้ำหวานเนี่ย ขาดบ่ได้ครับ ปลาหมึกกับใบกั๊ว ซื้อไว้ตลอดผม ทอดไข่ พี่น้องเอ้ย หยดสุดท้าย น้ำหวาน จนสิบิดขวด น้ำแข็งบ่ เอาพอดีน้ำแข็ง น้ำแข็งไหม โอ้ย เป็นเรื่องที่เลิก ขอโทษขออภัยพี่น้อง ตำแกง คักๆ นี่ยำเอง แล้วก็ไข่แห้งคักเลย บ่ได้เฮ็ดเมนูนี่โดนแฮงเลย อีหลีโดนเลยล่ะ เนาะ คำใหญ่ๆ ครับ คำบ่โป่ง บ่บึด กรอบคักผัก ถูกไหม ถูกไหม คะน้า อะไร คะน้าอยู่ไหม ว้าว ยอด สมหมูสมหวาน คำใหญ่ๆ พี่น้อง โอ้โห สุดยอด ชิมมันอีก เอ็นพริกกะปิอีก สุดใจครับ เนื้อหมูมันแบบพอดีกินอ่ะ มันบ่เหนียวบ่หยัง ลวกพอดี สุดยอดเลย มีแก่แน่เด้อ ใส่ใจแฮง สิมาแบบเผ็ด ไข่ดี แซ่บ ยอด คำนี้ โป่ง เอาไหม โป่ง โป่งครับพี่น้อง แฮงเผ็ดแฮงแซ่บ แฮงแซ่บแฮงสด โอ้ย ขอโทษขออภัยพี่น้องเลย สดเลย ขายดี ขายดี รายวัน ตะไคร้ ยอด เยี่ยมมาก ครับผมพี่น้องครับ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก่อนครับพี่น้องครับ ครับผม อยู่ดีมีแฮงกับทุกคนนะครับเด้อ ขอบคุณทุกคนที่ติดตามครับผม โอ้ เผ็ด เจอกันคลิปหน้าครับผม ครับ สวัสดีครับ